코로나19의 유행이 전 세계를 휩쓸고 간 지금 한시름 놓은 듯 하지만 사실 더 큰 문제가 있습니다. 다들 코로나에 한 번씩 걸린 후로 호흡기 감염에 대해 단체로 취약해졌다는 것이죠. 비슷한 관련 호흡기 질환의 유행이 점점 심각해지고 있습니다. 감기로 고생하는 사람들이 많은 데다가 독감은 2022년부터 감염이 유행하기 시작해서 아직까지도 유행주의보가 해제되지 않고 연중 유행 중입니다. 거기다 중국에서 시작된 마이코플라스마 폐렴은 감염자의 수가 빠른 속도로 증가하고 있죠. 정부에서는 올겨울 호흡기 감염병 유행에 대비해 호흡기 감염병 관계부처 합동 대책반을 구성했다고 합니다. 마냥 정부만 믿고 있을 순 없죠. 내 몸은 내가 지켜야 할 텐데요. 감기, 독감 위험으로부터 안전하게 잘 지나가려면 바로 꿀에 주목해주세요. 인류 역사상 자연에서 얻은 음식 중 가장 오래된 것으로 액체로 된 금이라고도 불리는 이 꿀은요. 완벽한 슈퍼푸드로 그 효능이 셀 수 없을 정도로 정말 많습니다. 오늘 영상을 끝까지 보시면요. 꿀을 통해 호흡기 질환을 이겨내는 방법 알게 되실 거예요. 꿀도 종류가 정말 다양한데 특히 어떤 꿀이 유독 좋은지 또 꿀과 함께 먹으면 그 효과가 엄청나게 강력해지는 음식도 같이 알려드릴게요. 손쉬운 레시피까지 같이 얻어가실 수 있습니다. 현재 기후변화로 인해 버릴 개체수가 급감하면서 제대로 된 진짜 꿀들은 갈수록 찾기 힘들어지고 있는데 좋은 꿀, 제대로 된 찐 꿀을 고르는 꿀팁과 주의사항까지 전부 알려드릴 테니까요. 끝까지 시청해주세요. 그럼 시작합니다. 오늘은 호흡기 질환에 꿀이 이롭게 작용하는 부분 핵심만 콕 짚어서 알려드려 볼게요. 꿀에는 폴리페놀의 일종인 플라보노이드라는 성분이 풍부한데요. 이 플라보노이드는 항균, 항바이러스, 항염 효능이 뛰어나 면역력을 높여줍니다. 각종 세균이나 염증과 싸우는 성분이 풍부해서 독감, 코로나, 폐렴과 같은 바이러스 질환으로부터 몸을 보호할 수 있는 거죠. 그리고 꿀은 진정 효과와 항산화 효능도 뛰어난데요. 이것이 기침과 가래에도 좋은 작용을 합니다. 몸에 나쁜 활성산소를 중화하는 데 도움이 되기 때문에 강력한 항산화 작용으로 폐와 기관지 점막의 가래를 묽게 하고 노폐물과 독소를 배출해줍니다. 또 특유의 끈적한 점성으로 꿀이 위와 장에 좀 더 오래 머무르면서 폐와 기관지의 점막을 활성화합니다. 기능이 저하되어 있던 호흡기의 점막이 살아나니 메말랐던 코는 콧물이 생기고 물코가 줄줄 흐르던 코는 콧물이 줄어들게 되죠. 그래서 기침 가래가 있을 때 꿀물 한 잔 드시면 시원한 느낌을 받을 수 있는 건데요. 실제로 영국 옥스퍼드 대학에서 14편의 관련 논문을 검토한 결과 꿀이 기침을 가라앉히는 효과가 있다는 사실을 확인하기도 했습니다. 꿀을 먹은 환자들이 일반적인 감기약을 먹은 환자들에 비해 기침의 정도가 덜하고 빈도도 낮았다고 해요. 그런데 이 꿀들도 종류가 정말 다양하잖아요. 유채꿀, 아카시아꿀, 밤꿀, 자포화꿀, 대추꿀 등 벌이 어떤 꽃에서 꿀을 가져오는지에 따라 그 종류가 달라지는데 꿀마다 들어있는 성분이 각각 달라서 그 효능도 조금씩 다릅니다. 여러 꿀들 중에서는 바로 밤꿀이 호흡기 질환에 가장 효과적입니다. 다른 꿀들과 비교했을 때 플라보노이드 성분이 가장 많이 들어있고 면역세포의 조절 능력이 좋습니다. 특히 이 밤꿀은 사람에게 가장 흔하게 발생하는 독감인 A형 독감 억제에 효과가 있다는 것이 최근에 밝혀졌는데요. 해당 연구를 진행한 농촌진흥청에 따르면 국내산 밤꿀이 선천적인 면역력을 높여 바이러스를 억제하는 효과가 있다는 것을 발표했습니다. 밤꿀을 먹이지 않고 바이러스에 감염시킨 쥐는 감염 후 6일 만에 모두 죽었지만 매일 국내산 밤꿀을 먹인 쥐는 60%가 생존했다고 합니다. 또 밤꿀을 먹인 쥐에게서 면역세포가 4배 이상 활성화되는 것을 확인했다고 하는데요. 이 같은 효과는 밤꿀 속에 함유된 키누렌산 성분에 의한 것이라고 연구진은 밝혔습니다. 이 키누렌산 성분은 다른 꿀들에서는 거의 검출되지 않는다고 하니 호흡기 질환을 다스리려면 꿀 중에서도 이 밤꿀을 골라야겠습니다. 그런데 문득 드는 생각이 몸에 좋은 약이 입에 쓰다는 말도 있잖아요. 꿀은 이렇게 좋은 효능을 갖추고 있는데 어떻게 맛은 달달할 수 있지? 하는 의문이 들지 않으시나요? 설탕이나 꿀이나 단 건 같은데 왜 설탕은 몸에 나쁘고 꿀은 몸에 좋은 걸까 싶으실 거예요. 그건 설탕과 꿀의 차이를 알면 이해가 쉽습니다. 벌이 꽃에서 수집해온 설탕 성분에 벌의 소화효소가 버무려지면서 그 성분이 바뀌어 만들어지는 것이 바로 꿀입니다. 둘 다 주성분은 포도당과 과당인데요. 설탕은 포도당과 과당의 비율이 1대1로 이루어져 있는 반면 벌꿀은 포도당의 비율이 좀 더 낮습니다.
포도당과 과당의 비율은 1대3입니다. 우리가 음식을 먹었을 때 혈당을 높이는 것은 바로 포도당이기 때문에 상대적으로 포도당 비율이 적은 꿀은 설탕보다 혈당을 천천히 올리게 됩니다. 전체적인 구성 성분을 봐도 설탕은 당분이 100%인데 꿀은 전체에서 이 포도당과 과당이 차지하는 비율이 70%이고 나머지는 수분, 비타민, 미네랄, 아미노산, 그리고 식물에서 유래하는 생리활성 물질로 이루어져 있어서 같은 무게라면 설탕보다 꿀이 포도당 총량이 적겠죠. 따라서 음식을 먹을 때 설탕 대신 꿀을 선택하는 것은 좋은 대안이 될 수 있어요. 그러나 꿀도 역시 당이 높은 편에 속하기 때문에 마음 놓고 많이 먹어서는 절대 안 됩니다. 하루 꿀 섭취량은 한 스푼을 넘지 않는 것이 좋고 당뇨 환자는 항상 조심하셔야 합니다. 그래도 저는 목도 아프고 감기가 잘 안 나와서 꿀을 먹고 싶은데 그럼 어떻게 해야 하나요? 하시는 분이 있을 텐데요. 그렇다면 꿀과 궁합이 좋은 계피와 함께 드시는 것을 강력하게 추천드립니다. 계피에는 혈당을 안정시키고 당뇨병을 예방하는 데 도움을 주는 성분이 들어있을 뿐만 아니라 계피에 가득한 항산화 물질들이 꿀이 항염 효과를 최고로 끌어올리고 면역력을 높여서 바이러스에 대항하는 힘을 2배, 3배 이상 키우게 됩니다. 또 따뜻한 성분이 꿀과 계피가 함께하면 폐의 길을 고르게 할 뿐만 아니라 혈액순환을 촉진해서 수족냉증과 손발 저림을 해결해 준다고 하니 이 추운 겨울철과 환절기에 꿀과 계피를 함께 꼭 먹어봐야겠다는 생각이 들지 않으시나요? 어떻게 먹는지 알려드려 볼게요. 계피는 계피 가루를 쓰시는 게 활용하기 수월하고요. 매일 아침에 따뜻한 물에 꿀 1숟갈과 계피가루 4분의 1숟갈을 타서 마시면 되는데요. 단 꿀은 본인의 기호나 혈당 수치에 맞게 양을 조절하시면 됩니다. 특히 이미 감기에 걸려서 고생하는 중이시면 이걸 3일 동안 매일 드세요. 그렇게 하면 웬만한 기침, 콧물 다 나아진다고 해요. 다른 레시피로는 꿀과 계피 가루를 조금씩 나눠서 잘 섞은 다음에 잼 대신에 빵에 발라서 드시는 것도 좋은 방법이 될 수 있습니다. 꿀과 빵 모두 혈당을 높이니까 양에 유의해야 하는 점 잊지 마시고요. 그리고 이것 말고도 진짜 맛있고 간편한 레시피가 하나 있는데요. 바로 계피꿀 라떼. 일명 시나몬 허니라떼입니다. 추운 날 향긋하고 달달하고 고소한 차 마시면 너무 좋잖아요. 이거는 제가 쉽게 만드는 방법을 보여드리고 싶어서 따로 영상 준비하고 있으니까요. 구독과 알림 설정 해두시고 번거롭게 찾아볼 필요 없이 편하게 영상 받아보세요. 잊지 마시고 지금 구독 눌러주세요. 자, 그럼 이제 꿀을 드실 텐데 드시기 전에 이 부분 꼭 확인하셔야 합니다. 중요하니까 집중해주세요. 이미 집에 꿀을 하나씩 갖고 계신 분이나 아니면 없어서 사려고 생각하시는 분들 혹시 그 꿀이 사양벌 꿀이라고 적혀 있다면 아무래도 저는 그걸 추천하지 않습니다. 사양벌꿀에 벌에게 설탕물을 먹여서 기른 꿀을 의미하는데요. 사양벌꿀도 벌꿀의 한 종류라서 가짜 꿀은 아니지만 꿀벌이 꽃에서 꿀을 따와서 숙성시킨 천연 꿀은 아닙니다. 앞서 설탕과 꿀의 차이점에 대해서도 설명해 드렸잖아요. 설탕에는 들어있지 않은 각종 수분, 비타민, 미네랄, 아미노산과 식물에서 유래하는 생리활성 물질이 바로 이 꿀 효능의 핵심인 건데 설탕물을 많이 먹인 꿀일수록 당연히 그 효능이 떨어지겠죠. 그래서 싸다고 해서 저가의 사양벌꿀을 사서 많이 드시는 것은 좋지 않아요. 그냥 설탕을 돈 주고 사서 먹는 것과 크게 다를 바가 없습니다. 같은 의미로 마트나 편의점에 파는 꿀물 사드시는 분들 있으시죠? 특히 겨울에는 온장고에 이렇게 넣어져 있는 걸 많이 볼 수 있는데 이것도 마찬가지입니다. 성분표를 보시면 설탕이나 과당이 들어있고 꿀도 사양벌꿀이 들어있는 경우도 있습니다. 이것도 그냥 설탕 과당 음료수라고 보면 돼서 꿀의 효과를 생각하고 사드신다면 오산입니다. 자, 그렇다면 사양벌꿀만 아니면 천연꿀은 다 무조건 좋은 꿀일까요? 아닙니다. 천연꿀 중에서도 진짜 좋은 꿀은 어떤 것인지 구별하는 방법이 또 따로 있습니다. 한간에는 진짜 꿀과 가짜 꿀을 구분하는 여러 가지 방법이 떠도는데 이걸로는 정확하게 판단하기 힘들고 현재로서는 실험적인 수치를 통해서만 구분이 가능합니다. 제가 그 기준 3가지 딱 알려드릴게요. 먼저 탄소 동위 원소비입니다. 성분 표기가 잘 되어 있는 꿀을 보시면 이렇게 탄소 동위 원소비가 쓰여져 있는 것을 확인할 수 있는데요. 이 탄소 동위 원소비는요, 쉽게 말해서 꿀의 품질을 평가하는 기준입니다. 꽃들마다 각각 다른 탄소 비율을 갖고 있어서 탄소 동위 원소비를 알면 어느 꽃에서 꿀을 가져왔는지 알 수 있다고 보는 거죠. 꿀을 생산하는 꽃 식물군의 탄소 동위 원소비의 범위는 마이너스 22%에서 마이너스 33%이고요. 식약처에서 지정한 기준으로 탄소 동위 원소비가 마이너스 23.5%보다 낮으면 천연꿀, 이보다 높으면 사양꿀로 구분합니다. 한국양봉농협에서는 마이너스 22.5%를 기준으로 합니다.
마이너스 기준이기 때문에 예를 들어 탄소 동위 원소비가 마이너스 20%라면 천연꿀이 아니라는 것이고 마이너스 24%라면 천연꿀이라는 의미입니다. 사실 이 탄소 동위 원소비까지는 이미 알고 계신 분들도 있는데요. 진짜 좋은 꿀인지 판단하려면 나머지 두 가지도 주의 깊게 보셔야 합니다. 꿀을 구매하실 때 좋은 꿀이거나 혹은 판매자가 자부심이 있는 꿀이라면 이런 품질 검사 성적서를 함께 보여주거든요. 여기서 HMF와 수분 함량 수치를 보시면 됩니다. 벌꿀을 생산할 때 시간을 단축하기 위해서 인위적으로 꿀물을 채집하고 열을 가해서 진하게 만들기도 하는데요. 이 지표가 바로 HMF인 것이고 열을 가할수록 HMF가 높을수록 안 좋은 꿀입니다. HMF는 가급적 낮은 것을 골라주세요. 그리고 수분 함량은요, 쉽게 말하면 벌꿀이 얼마나 주르륵 흐르느냐를 나타냅니다. 이 수치가 높을수록 시럽 같은 꿀이고 낮을수록 진득한 액기스입니다. 따라서 당연히 이 수분 함량 수치가 낮을수록 좋고요. 한국양봉농협 기준으로 1+ 등급은 19% 이하여야 하고 최소 22% 이하 제품으로 선택하는 것이 좋습니다. 어쨌든 내 몸에 좋으려고 꿀을 먹는 건데 기왕 꿀을 사신다면 확실히 좋은 꿀을 사시는 게 안 좋은 꿀 사서 많이 먹는 것보다 훨씬 효율에 좋겠죠. 마지막으로 주의해야 할 사항도 한번 살펴볼게요. 꿀은 유통기한이 따로 없다는 말이 있어요. 꿀 특유의 성분과 특성 때문에 상하지 않아 오래 두고 먹어도 괜찮다는 건데요. 다만 개봉한 후 먹는 과정에서 변질될 수 있으니까 가급적 2년 안에 드시는 것을 권장드려요. 변질을 최대한 막으려면 수분이 들어가지 않도록 주의해 주시고 가급적 나무나 플라스틱 숟가락을 사용해 주세요. 그리고 오랫동안 보존하기 위해서는 유리병에 밀봉해서 직사광선이 닿지 않는 곳에 15도에서 30도 사이 상온에 보관하시는 것이 좋습니다. 간혹 꿀에 보면 하얗게 변해버린 층 같은 걸 볼 수 있는데요. 온도가 15도 아래로 내려가면 결정이 생기면서 하얗게 변할 수 있습니다. 그래도 변질된 건 아니라서 먹는 데는 이상이 없어요. 이 결정화가 된 꿀은 약 45도 정도의 따뜻한 물에 중탕하면 본래 꿀로 회복되고 변질이 되거나 하진 않으니 걱정 마세요. 꿀은 열에 약해서 고온에 조리하면 그 영양 성분이 파괴되기 쉽거든요. 그래서 가급적 60에서 70도 정도를 넘지 않도록 하시는 것이 좋고요. 드실 때 주의해야 하는 경우로는 꿀 자체가 따뜻한 성질이기 때문에 열이 많은 사람이 드시면 오히려 더 안 좋을 수도 있습니다. 그리고 꿀에 보툴리누스 식중독균이라는 것이 있을 수 있어요. 보통은 이 균을 간에서 해독할 수 있어서 상관없지만 해독 능력이 떨어지는 만 1세 이하 영아에게는 치명적일 수 있기 때문에 절대 먹이면 안 됩니다. 그리고 앞서 말씀드렸지만 몸에 좋은 꿀이라도 기본적으로 당이 주성분이기 때문에 혈당을 신경 쓰셔야 하거나 고지혈증, 고혈압, 당뇨 등이 있으시면 소량 섭취하시기를 권장드립니다. 단맛을 내는 감미료로서 설탕 대신 꿀을 소량 쓰는 것은 괜찮지만 건강 보조제처럼 한 숟갈씩 떠먹는 것은 금물입니다. 굳이 드셔야 한다면 식전과 식후는 피해서 공복 상태에서 드셔야 하고요. 꿀을 드시는 양에 비례해서 탄수화물 섭취량을 줄이셔야 합니다. 오늘은 이 호흡기 질환에 좋은 음식으로 이 꿀을 소개해드렸습니다. 다시 요약해보자면 꿀에 함유된 플라보노이드 성분이 항염, 항바이러스, 항산화 효능이 뛰어나서 각종 바이러스 질환에 대비할 수 있게 해줍니다. 특히 밤꿀에만 키누렌산이라는 성분이 들어있어 다른 꿀들보다도 독감과 같은 바이러스 질환에 밤꿀이 더 효과가 좋습니다. 꿀을 단독으로 드시기보다는 계피와 함께 드시면 그 효과가 엄청 강력해지고요. 꿀 계피차 같은 걸로 해서 꾸준히 마셔주시면 좋을 것 같아요. 꿀은 기왕이면 사양꿀보다는 천연꿀이 더 좋고 천연꿀 중에서도 탄소동위 원소비, 수분 함량, HMF의 수치가 낮은 것을 고르시면 좋은 꿀을 고를 수 있습니다. 열이 많거나 혈당이 높은 분 그리고 만 1세 이하의 영아는 섭취에 유의해야 합니다. 꿀은 감기 독감 같은 호흡기 질환 말고도 효능이 정말 많아요. 요즘같이 추운 날 집안에서 꽁꽁 싸매고 이불 속에만 있고 싶어지는 것이 기력이 뚝뚝 떨어지는데 기운 차릴 때에도 꿀이 정말 좋아요. 요새 길거리나 대중교통에 보면 마스크 끼고 다니는 분들 정말 많이 늘었고 다들 주변에서 코 훌쩍 콜록콜록해서 그걸 보는 제 마음이 너무 안타까운데요. 앉아서 걱정만 하기보다는 이렇게 꿀도 한번 챙겨 드셔보시고 잘 먹고 운동도 하시면서 잘 대비해서 아프지 않고 지나갈 수 있으면 좋겠습니다. 궁금한 부분이 있으면 댓글 달아주시고요. 오늘은 여기까지입니다. 영상이 좋으셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 곧 올라올 시나몬 허니라떼 레시피 영상도 기대해 주시고요. 꿀과 함께 건강하고 따뜻한 겨울 보내세요. 이상 늘 보고 싶은 건강정보 늘보건강이었습니다. 감사합니다.